మీ అందరికి కూడా చాలా డ్రీమ్స్ ఉండుంటాయి నాలాగే. ఎవరిని లాగనివ్వకండి కిందకి. చాలా మంది చాలా చెప్తారు, ఎవరి మాటలు వినకండి. మన చిన్నప్పుడు ఎలా ఉండేదంటే ఒక ఒక ఏదైనా ఒక విషయంలో 10 మందిలో 8 మంది ఎంకరేజ్ చేసేవాళ్ళు, 2 డిస్కరేజ్ చేసేవాళ్ళు. మరి ఈ రోజుల్లో ఈ టైమా, ఈ జనరేషనా, ఈ సంవత్సరం ఏంటో తెలియదు, కానీ ఇప్పుడు 8 మంది డిస్కరేజ్ చేస్తారు, 2 మాత్రమే ఎంకరేజ్ చేస్తారు. కానీ మీరు పట్టించుకోకండి, మీరు ఆక్కండి. మీ అందరికీ కళలు ఉన్నాయి కదా, డ్రీమ్స్ ఉన్నాయి కదా. మీరు కనుక నమ్మితే బలంగా దిగిపోండి, 100% ఎఫర్ట్ పెట్టండి, ప్రాణం పెట్టి పనిచేయండి.